크리링과 오공의 만남을 기억하시나요? 무천도사 제자가 되기 위해 크리링은 그의 취향을 미리 파악해 무릇한 책으로 꼬셔보지만 책보다는 실제 미녀를 데리고 오라는 미션을 받습니다. 마음이 불순한 크리링은 근두운을 타지 못하고 어쩔 수 없이 오공을 끌어안고 예쁜 여자를 찾으러 가는데 우연히 경찰에 포위된 예쁜 여자를 발견하고 멋지게 착지 후 여자를 구하기 위해 경찰을 때려 눕히는데 구해줘서 고맙다는 여자를 스캔하는 크리링, 그리고 거북하우스로 납치해버립니다. 이 정도면 범죄 아닌가? 무천도사에게 납치안이 데리고 온 여자를 보여주는데 무천도사는 아주 마음에 들어하고 유니폼으로 갈아입으라며 옷을 건네줍니다. 유니폼으로 갈아입고 나온 예쁜 여자, 그의 정체는 재채기를 하면 성격이 변하는